అందరికీ నమస్కారం. నా పేరు డాక్టర్ కృష్ణ చైతన్య. ఈరోజు వంశీ యూట్యూబ్ ఛానల్ ప్రేక్షకులందరికీ కూడా శుభాశిస్సులు, శుభోదయం. ఈరోజు వంశీ యూట్యూబ్ ఛానల్లో ఆయుర్వేద గృహ వైద్యం యొక్క ఏమిటంటే దగ్గు. ఈ దగ్గు అనేది వయోభేదం లేకుండా ప్రతి ఒక్కరిలో బాధపడుతున్నటువంటి వ్యాధి దగ్గు. ఈ రోజుల్లో దగ్గు అనేది వచ్చినప్పుడు బోల్డని స్టెరాయిడ్స్ వాడటం, యాంటీబయోటిక్స్ వాడటం, అది ఎందువలన వస్తుందో తెలుసుకోకుండా కాఫ్ సిరప్ తీసుకుంటూ ఉంటాం, మగతగా నిద్రపోతూ ఉంటాం. ఇవి మనకి తెలిసినటువంటి. అయితే మన గృహ వైద్యంలో ఏ విధంగా మనకి దొరికే వాటి పదార్థాలతో ఈ దగ్గు ఎలా తగ్గించుకోవచ్చో తెలుసుకుందాం ఈరోజు వంశీ యూట్యూబ్ ఛానల్ ద్వారా. మనకి ఇంట్లో ఉండేటువంటి వెల్లుల్లి రేకల్ని ఓ 10 గ్రాములు, మిరియాలు 10 గ్రాములు, బెల్లాన్ని ఒక 20 గ్రాములు తీసుకొని కల్వంలో కానీ లేదా సన్నికల్లో కానీ వేసి మెత్తగా నూరితే కనుక అది ముద్దలాగా వస్తుంది. అలా గట్టిగా ముద్దలాగా వచ్చిన దాన్ని కుంకుడి గింజంత తీసుకొని నీళ్ళు ఆరబెట్టుకొని ప్రతిరోజు కూడా ఉదయం ఒక కుడి గింజంత పరిమాణంలో ఉండి సాయంత్రం మళ్ళీ రాత్రికి లేదా 2 పూట్ల ఉన్నటువంటి దగ్గు యొక్క తీవ్రతను బట్టి మనం ఉదయం సాయంత్రం చప్పరించి అనుపానంగా గోరువెచ్చటి పాలను కనుక తీసుకుంటూ ఉన్నా లేదా గోరువెచ్చటి నీళ్ళని తీసుకున్నా కానీ ఈ దగ్గు వ్యాధి అనేది తగ్గుతుంది. అదే చిన్నపిల్లల్లో అయితే కనుక పెసరి గింజంతా మాత్రమే తీసుకొని చప్పరించి తర్వాత పాలతో కానీ లేదా వేడి నీళ్ళని కానీ అనుపానంగా ఇచ్చినట్లయితే ఈ దగ్గు వ్యాధి అతి త్వరితగతిన తగ్గటమే కాకుండా దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా పూర్తిగా నివారించుకోవచ్చు. అదే ఫ్రెండ్స్, అందరికీ నమస్కారం.